সুন্দর একটা মুখ পাইতাম, সুন্দর একটা বউ পাইতাম, যদি কালা একটা বউ পাইতাম, যদি চাইনিজ একটা বউ পাইতাম। কত হুরফুরি ফুরফুরি, আমি তো এগুতা পাই না। হায় হায় রে, আমার কপাল, এমনে তো কপালর সাইজ তো মোটা বে, কিন্তু আমার কপালো অয় না কেনে এগুতা। ওই দেখো সাইড আমলা। তো মানষর মাঝে পাইতাম কিলা? কই বেটা? হায় রে, আলতু মিয়া তালই রে। মানুষটারে লইয়া তালই কুবাই বেটা তোরে পাইতাম। হে, তালই। আইছে, আইছে রে। ওই দেখো, দেখা আইছে। তালই। কিতা বেটা? ঘটনা তো বেটা ঘটি গেছে। কিতা করছে, কো? বিয়া লাগি গেছে বেটা। কার বেটা? আমার নি? তোমার নায় বেটা, তোমার নায়। কার? তোমার বুয়াইর ফুয়ার বিয়া লাগি গেছে। বুয়াইর ফুয়ার বিয়া? অয়, অয়। কুনগু? এ গাঞ্জা কুন্ডা জফর, কুনগু? গাঞ্জুড়ি ওগুর। তে কথা দেবলা। তার বউ এগু গেল কি ফালাইয়া, ওটা আরো কোন পাই দিছে নি? পাইছে, হেনু বালা ডিজাইন ধরতে পারে, বালা স্টাইলে ফটাইতে পারে, ঘররেও বুঝাইতে পারে, বাররেও বুঝাইতে পারে। তুমি বুঝাও ওলা, নিজরে তুলিয়া ধরো বেটা। ওরে, গাঞ্জা কুর জুয়াখুরে বউ খাই। আর আমি, আল্লাহ, কিতা যে করতাম রে। হুনো, ইনো যে তুমি আবার ফারন ফাতাইলায়, মিলাইছো নি কুনুবায়দি? জাগা তো রে বাবা তুমি সিলেক্ট করো এমন এক জাগা। দূর বেটা, হইতা ফালাইয়া তো। বুয়াইও আমারে বলিলা, আঞ্জাকুর, গাঞ্জাকুর, হাঞ্জাকুর, দায় হুঞ্জা হইলেন। আমার দায় এগুতা মিলাইতা পারইন না। হিটা রে বা তালই, তোমার পারিবারিক ব্যাপার, তুমি তোমার বুয়াইর লগে মাতো, তুমি একমাত্র ভাই তান, আমরার মাউই বেটি মারা গেলা আইজ 7 বছর আগে। তখনও তুমি ওলা অমলা ঘুরতায় নি ট ট ট ট করিয়া। তোর কাছে 7 বছর লাগে না, আমার কাছে 70 বছর লাগে। অইবো, অইবো, তোমার কাছে 70 বছরও মনো অইবো। হুদা চাটিত ঘুমাইলে দিল্লি লাগে বউত দূর। জমানা বদলিছে বেটা। প্লেনে মাত্র এখন কয় ঘন্টা ঢাকা থাকি মানুষ যায়গি। থ বেটা তোর দিল্লি বিল্লি। আগে বুয়াইর কাছে ফোন লাগা। বুয়াইর কাছে ফোন লাগাইতাম। না, ইটা বাদ দিলাও। ঘরো গিয়া মাতবায় নে। হুনো, মনরে সবসময় এটা ফ্রেশ রাখইন, fresh, fresh. Fresh আছে রে। এক কাম করো, ঘটবো একটা কিচ্ছু আইজ। খেয়ালও আনিলিছি, আমার স্পিরিট বাড়ি গেছে বেটা, ইনো আইয়া। চলো। কই যাইতে? আও। ওই দেখো। ও, কিতা অইলো তালই, উঠো বা। হ্যাঁ বেটা, আমারে তুলবে। আমি কমর লইয়া লড়তাম পারলাম না রে। তোমারে তুলতাম, ও বেটি যার গিয়া। আর তাই বিয়া করার লাগি জুনুন, আর কমর লইয়া আটতা পাররা না, কমর তুলতা পাররা না। ভাই দেখো, তালই বউ। বউ বেটা, বেটির বয়স নাইলে 70 অইবো, কিন্তু বাংলাদেশর 25 বছরর ফুড়িন্তর লাখান কিলা আটের দেখরায় নি বেটা। হ্যাঁ। আমার মনো অয় এগুর জামাই নাই। জামাই ছাড়া বেটিন্তর পিছ ধরতে অইবো আমার। চলো, চলো। আমার লাভ হবে, দূর র। দূর রে বা, হেঙ্গা সময় দিয়া খাম বেটা গুতারে লইয়া বড়। ও দেখা, উবা রে, উবা, উবা। কিবা যাইস না। ইতা করো কিতা লাগি বেটা? গেলগি তো গেলগি, হায় রে। বাপ রে, দেনে, হিদির খাইছো এগুর কুতা। আমি তোমারে কই, চাইরটা ফুড়ি, চাইরটার মাঝে এগু না এগু ফটবো বেটা। সাহস রাখো বেটা, তালই। ও ভাই, আয় রে, ফুত, ও ভাই, আয়। আল্লাহ, কই যাইতাম রে বা? ই বেটা গুতারে লইয়া ও বেটা, তালই হুনো, সাহস রাখো জীবনে, কিছু পাইতে অইলে একটু শক্তি রাখতে অইবো বেটা মনর মাঝে। রাখবে নে, রাখবে নে, ইতা দেখছস নি, গুন্ডিনদের লাখানি লাগে। এখন উন্দিলি বনু। দেশর বেশিরভাগ ফুড়িনরে অবাক গুন্ডিনতর লাখান লাগে। ধরো, তুমি আমার মুড নষ্ট করাই দিছো। হায়, নিরাই সিরাই এখন তো পাইলে তোর মনে রে। আও, ও ভাই আও। ভালা আছইন নি? হ্যালো। My name is Photik. ওটা, ওই ওর সামনে। No, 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 no. He is Altu Taloi. Hi. আমরা দুইজন আর কি, একলা আর কি এখন। Are you, we are alone or he is my friend? Hello. Hello. আমরার নিড দুইটা সংসার, আপনারা রাজি নি? এরে, বউ বহুত আগে মরছে, মানে একটা দরকার। তুমি মনে হয় আসি মনে লাগে। আমরার কাছে লাগে না, আপনারা পটি গেছইন। এক কাম করি, হোয়াটসঅ্যাপে দাও, দিলাম। বুড়া বেটি তুই দেখি, জোয়ান বেটিকে তো আমারে দিলা। আমার যেসাতা অইলে অইবো বেটা। তো আপনারা রাজি নি? ওগো। ও, মিলি গেছে, তুই ওগো, বেটা। তুমি কবুল কও, কবুল। কবুল। কইলা ওরো, কবুল। কবুল কইছে। মাশাআল্লাহ, মাশাআল্লাহ। ও, কবুল কইবা নি গো? You stupid idiot, go. আমি স্টুপিড না গো, ওগু। এ, আমি না ওগু। ওগু স্টুপিড গো। বিশ্বাস করো, একবারে খোদার কসম কইরাম, আমার একজন লাগে, তান একজন লাগে। আসো, আমার হবো। তো বউ এটা। এটা বইয়া কিতা করতে? আরে দুঃখ কষ্ট, ইংলিশ বেটিন তোরে ইংলিশে বুঝাইতাম পারি না রে, হায় রে কষ্ট। দূর বেটা, চল আগে ইংলিশ ভাষা শিখি। ভাই, ভাই, আগে ইংরেজি শিখি রে বাবা। ও তো বেটা যদি ঠিক মতো এখন বুঝাই কইতাম পারতাম। তালই। কিতা? আমার মাথার মাঝে কিছু প্ল্যান আইছে। কিতা আইছে? দেখি কয় কিতা? দূর রে বাহ, দেখবায় নে, তুমি হকলতা খালি ঢং করো। কিতা অইছে? কথাগুলা খুব সিরিয়াস করি হুনো। কও কিতা? আমরার ই দেশো ইংরেজি ভাষা শিখতে অইবো প্রপারলি। আর নাইলে ও দেখো, ই দেশো পানির লাখান বেটিন আর ফুড়িন। আমরা দুই বেটায় খালি বেটিনতর পিছে ঘুরতেই আছি, ঘুরতেই আছি, ফুড়ি এগু পটাইতাম পারি না। এর মূল কারণ অইলো গিয়া, তুমি পুরা ইংরেজি জানো না, না। আমি কিছুটা জানি। আমরা দুইজনে ইংলিশ শিখতে অইবো। তো কুনানো শিখতে? না, তুমি ও রেস্টুরেন্টো পড়ি থাকলে আর জীবন অইবো নি। রেস্টুরেন্টে বারইতে অইবায়, ইংলিশ জব ধরতে অইবায়, ইংলিশ চাকরি করতে অইবায়। হারা জীবন খালি সিঙ্গো মারলায় আর খাটতে থাকলায়, খাটতে থাকলায়, এখন একবার বারো। আস্তা দুনিয়ার মানুষ এখন বহুত আগুয়াই গেছে। আমরা ইনু ন, আমি বাক্কা আগে থাকি থুড়া থুড়া ইংলিশ চর্চা করছিলাম। আমি এখন রে বাবা পুরা ইংলিশ ভাষা শিখতে অইবো আমার। আচ্ছা, তুই শিখিলে আমার কাম আইবো নে বা? আমি শিখলে অইতো নায়। কাম করো, ই দেশর বেটিন্তে আমরারে পাত্তা উত্তা দিত নায়, ইংলিশ বেটিন্তর গেছে পাত্তা পাইতাম নায়। কিতা করতে? তুমি ওটা করো, আমরার লাগি দেশেও বিয়া করতে অইবো। হ্যাঁ। কারণ আমরা ইনো কিতা কররাম, কিতা না, ইতা তো আর মানষে জানেন না। দেশো ইতা বহুত বালা বালা বড় বড় পরিবারর ফুড়িন লন্ডনি বেটার গেছে বিয়া বইয়া আইবার লাগি বহুত রে বাবা, ইতা লাইনো আছইন, আইএ পাস, বিএ পাস। ইতা তো অইতো নায় রে বাবা। ইতা আমার আছে বেটা, আছে। তোমার থাকবো। তোমার থাকবো। আগে ইংরেজি ভাষা শিখো। আচ্ছা, শিখবো নে। ফোন করি আমার তালই আলতুরে। আর বাপর গুতে কুনুগে 5000 পাউন্ডর শ্যাম্পেইনর বোতল চউখে দেখছিল। বিশ্বর ফুটবলার, ক্রিকেটার সবে সাইন মারিয়া দিছে। কে? কি দেখা পাচ্ছে ওনে ফোন দিল কিতা করে? ও, হ্যালো। হ্যালো। ও, তালই। কিতা বেটা কো? আইজ বালা পাইয়া আমারে 5000 পাউন্ডর দামর শ্যাম্পেইনর বোতল বেটা গিফট করছে। বিয়া কইতে না খাইয়া বলে ডেক ডেকি লাগতাম। তুই তো একটা বস্তার নাতি। আগে তো হুনতাম খালি গাঞ্জা খাইতে, মানে মদ খাওয়া শিখিলছস নি বে? খবরদার, খবরদার, আমার দাদা অইলো বড় বাড়ির, বড় বাড়ির মালিক, আর মালিকর নাতি আমি মালিক। খবরদার, আমার দাদারে তুমি বস্তা কইবায় না, বস্তা কইবায় না। আমার দাদার মুছ গল্লা দেখলেই মানষে ডরাইতো। এই বড় বাড়ির মালিক মালিক না, উঙ্গা মাইমলর মাইমল। তোর দাদার মুছ গল্লা দেখতেও একটা ডাকাইত লাগতো, আর তুই ডাকাইতের নাতি অইলে ডেকা। উঙ্গা বস্তার বস্তা কুনার। আমারে ডেকা কইলাও, আমার একটু ডেকামির দোষ আছে। আরো তিন কথা কইলাও, আমার দাদারে বস্তা কইও না, খবরদার। এই, মনো আছে নি? ঢাকাত গাঞ্জা খাইয়া পাঁচতলার উপর থাকি লুঙ্গি তুলাইয়া মুতিছলে, ইতা ভুলিলিছস নি? ইংলিশ ফুড়ির লগে কেনে থাকি বুঝো নি বেটা? তুই তো ইংলিশ ফুড়ির লগে যাইবেউ, যেতায় মুইত্তা পানি লয় না, অতার লগে তো থাকবেউ। ইংলিশ ফুড়িন্তর লগ লইনি বেটা, বিয়া করতাম আর সংসার করতাম। ইটা তো বেটা পাউন্ডর দেশ, আইজ পাউন্ডর লাগে বেটা। এই, হেই, তুই দেখানাতে খিতাবে, খিতাবে। এ, তুই অনে মদ খাইরে। গাঞ্জাখুর, মদখুর। না বেটা, ইগু মদ নায়। না, ওটা লই, ইগু মদ নায় বেটা। শ্যাম্পেন বেটা। না, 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 না। মদ আমরা খাই না, মদ আমরা খাই না। তওবা, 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 তওবা। মদ আমার কোনোদিন খায় না, খায় না, খায় না। হ্যাঁ? এই বেটা, না, ইগু মদ নায়। ইগু শ্যাম্পেন। এ, খবরদার কইলাম, তুই আমার কান্দাত আইবে না। যেতা ফুড়িন্তে মুইত্তা পানি লয় না, অউতার লগে তুই গেছস। উঙ্গা ডেকা ডেকা, বস্তার নাতি, আমার ইজ্জত মারিলিছস। তোমার চৌদ্দ গুষ্টির মাঝে ইটা বোতল কোনো চউখে দেখছে না আইজ পর্যন্ত। আইয়া, বিকালে আইয়া তোমারে খেলা জমাইমুনে। তুই আমারে আর কুনুদিন তালই ডাকবে না। তুই আমার কেরতলের পুতরা রে। হে, তুই এলাকা মাইমুল গুষ্টির ফুয়া। তোরে আমি বড় মায়া কইরা পুতরা ডাকছিলাম, আর তুই বুঝিন অনে মদ খা, গাঞ্জা খাইতে ঠিক আছে, অনে মদ খাওয়া আরম্ভ করছস, আর তুই আমার কান্দাত কুনু সময় আইতে পারতে নায়। Bye bye. আয় নাতি, আয়। কিতা? What is this? কোনটা বে? This one. হ্যাঁ, this one, এটা গুড়া, গুড়া, গুড়া। What is this? এটা সরকি বে। What is this? এটা কিতা আমি চিনি না। আর না, না। এটা ঘোড়ার গাড়ি, ঘোড়ার গাড়ি। What is this? ও, এটা হলো গিয়া সরকি। What is that? না, না। কোনটা? This one. তো, this one দেওয়াস না নি, তকি বকি দেওয়াস না নি। খালি মাতস, আয়। Excuse me, what thing? কিতা ওয়ার্ক করতাম? I, London Eye. কিতা লন্ডন আই? ও, তুইও বাঁচাইরে নি আমারে। ও, কই যাতাই, তুইও যাতাস। আইও, আইও, আইও। I'm hungry. Hungry? খাইবে তো। I want to eat ice cream. Ice cream? Ice cream এনে খাইতাম, খাইবে। খাইতে উবা দেখি কুনানো আছে নি, হায়। খালি খানি আর খানি, খানির দায় আমার ফকির করিলিবায় তোরা বে। But I like ice cream. হায়। I want flower. Flower? ইতা দি তুই কিতা করতে? কারে দিতে? I don't know. হ্যাঁ? You. না গো, আমার লাগতো না, এগু শোনা ইতা। এগু বুঝে না। আয়, আয়, ইতা দি কিতা করতে? Flower tower. You. হ্যাঁ? You. I'm giving it to you. আমারে দিতে নি না, তুই আগে বুঝে না রে। না, না, ওটা কিতা? ইটা ঘোড়ার গাড়ি রে, ঘোড়ার গাড়ি। আর ওটা? কোনটা নি? হ্যাঁ। ইটা আলী আন্দাজর ঘড়ি, ইটা বাংলাদেশের শুধু বানাইছে ওরা ইয়া। ও। যা বেটা। তুমি ইনো কিতা কররায়? আমি তোমারে তুকাইতে তুকাইতে পাই না। না, ও নাতিরে লইয়া বারাইছি। কই রো, ওটা দেখতো, নৌকা টৌকা, ওটা কই ও কিছু ঘুরাইলাম। ঘটনা ঘটি গেছে। তোর ঘটনা আরেকবার কিতা লইয়া আইছো? আগে ঘটনা হুনতে খালি। আচ্ছা, ঘটনা ঘটি গেছে, তোমার মতিনর বিয়া লাগি গেছে। মতিনর বিয়া লাগি? অয়, অয়। কইন্যা পাইলিছে। এখন তুমি কি সময় চলো চাই। কই যাইতে? না, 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 father. Father নি? ফাদার, মারি দে, মারি দে। No, I wanna go father. ও নাতি, ইনো কেউ নাই রে, ইটা মারি দে একটা, ইটা কুন্তা অইতো না। No, I wanna go father house. ও, ফাদার হাউসও যাইতে, ইটা তো কইতে আমি আর কিতা বুঝছি। এ চল, অনো তোর বাপ অনো আছে, তোরে দিয়াইমুনে, আয়, আমার লগে আয়। ভালোবাইয়া বইনা যে বিয়া করলাম বিষম দায়। লন্ডন আমি ঘুরি। আলতুনি বা। সেগুরে সালা বাদাম নাই, সামনে করে দি আপনে নাই, আমারে খেট নাই। ও ভাই। আসান ভাই নি? যে ভাব অইছে দেখি বেটা, আজকাল দেখি সবটা চেঞ্জ অই গেছে লাগের। হাসান, দাউল হাসান না কিতা বা? ও, এ তোমার ঢুল করতাল মন্দিরা নাই, তুমি কিজাত বাউল রে? বাউল হাসান। কি গো? কই তো নি আমদানি করলে রে বাবা? ও বস্তার নাতি, ও কিতা? ও বেটা, বস্তার নাতি কইলাম, এরপরে ও ডেকা বাচ্চা কইও না। আমার ফটিক, ডেকা বাচ্চা নায়। ও দেশর উতা ছাড়ছস না তুই। মান কাহিনী উতা কররি রে বাবা লইয়া। এখন একটু জুইতে যাইতে চল বেটা। আর কিতা করতাম, ওই দেশর লুঙ্গি থাকি প্যান্ট আছে, আর কিলা চলতাম। ইলা চললে তো অইতো নায়, আরো চেঞ্জ হও। তোরে কিতা হাফ প্যান্ট পিন্দিলতাম নি? হাফ প্যান্ট তো ফিনতে অইবায়। হাফ প্যান্ট ফিনলেও যদি এগু মিলতো, তো ফিনদিলাম রে বন্ধু। ফিন্দো, ফিন্দো, হাফ প্যান্ট ফিনলে সবটা মিলবো। এই কিতা কছ রে, প্যান্ট থাকি হাফ প্যান্ট অইতে, মানষে কিতা কইবো? আচ্ছা, বাউল, বাউল, এ রে, আপনে তো প্রতিভাআলা মানুষ, পাক্কা আমরারে আইডিয়া বেটায় ভালা দিছে। হয়, হয়। ইয়ে করইন না, আপনে থুড়া আমরারে সময় সময় দেইন না নে, মাঝে মাঝে একটু লইয়া ঘুরইন না কেনে? আমি নয়া আইছি, চেষ্টা করতাম নিজরে বদলাইতাম। ও, আমারে পাইবায়, শনি রবি পাইবায় তুমরা। সাতটার বাইনি হয়। ওয়া, শনি রবিবারে তোমার কাম নেই? আমি তো রেস্টুরেন্টো সিঙ্গেতি করি, শনিবারে তো রে আমার পারতাম না, আমি নাই। এ তো এর লাগি বেটা তোর চুলও যাইর। তোর কতদিন হইল? ও ভাই সাহেব, হাত মিলাও আমার লগে। আমি, ও ভাই সাহেব, হাসান ভাই, এক্স্যাক্টলি রে ভাই, এখান মনর কথা কইছো। আমি বেটারে বুঝাই। তালই, তুমি রেস্টুরেন্টর সিঙ্গ থাকি এবলা বারো বেটা, ই দেশর লিগেল অই গেছো, এই দেশর লাল বই পাইলিছো হকলতা। তুমি ও রেস্টুরেন্টর মাঝে পড়ি থাকছো, পড়ি থাকছো, পড়ি থাকছো, না হিকতে পাররায় ইংলিশ, না দেখতে পাররায় বারর দুনিয়া, বুঝাই কও। তারে তো আমিও কইলাম, কতদিন আগে দেখা অইছিল হোয়াটসঅ্যাপে। ওই যে কইলাম, "বেটা, রেস্টুরেন্টর কাম ছাড়, ছাইড়া একটা ইংলিশ জব ধর, নাইলে ক্লিনিং জব ধরস না নে বেটা, কত কাম আছে অনো।" ও, তালই হুনো, আমি তোমারে আবার বুঝাই কই। কইলা দেওয়া। আবার কই তোমারে ও কথাও, রেস্টুরেন্টো তুমি থাকতে থাকতে যে তোমার ও যে ধরাইলিছো হকলতার মাঝে, ও যে দেখো চাই, শেভ কান্দা করার সময় পাইরায় না, এর বাদে আরো যে কত নানান সমস্যা। তুমি যখন বারর কাম কাজ করবায়, তোমারে দেখবায় ই দেশর চেইনে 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 তুমি আগুয়াই যিবায়। আমি একলা বেটা, ও তো পারিয়ার না, তোমারে যদি পাইতাম, বিশ্বাস করো হাসান ভাই, আমি মাত্র 6 মাস করছি রে বাবা, ইতার রেস্টুরেন্টো কাম, ইতার ব্যবহার, ইতার এই আচরণ, আল্লাহ মাবুদ। না, তুমি শর্ট টাইমে বুঝিলিছো। আমি বুঝিলিছি, আমি এখন লাইনো পড়ি গেছি। আমার তালইরে একটু বুঝাও, বেটাগুতারে কও আমার লগে আইতো, ইংলিশ উংলিশ শিখতো কিছু। ইংলিশ শিখাত পড়তেও না এখানে। এ হলো, বড় বড় লম্বা মাত পাইতো না, সবতা করমু। আমার এক কাম করি দিতে পারবায় নি তোমরা? কও, কও। তোমরা দুইওগুই মিললে আমার এখন বিয়া করাইয়া দিলা। আমার তাহলে বিয়া লাগবো। আমি বুঝাইছি কিতা, কইছি বেটা এখন লন্ডনি অই গেছো। এখন ই দেশো কইন্যা মিলানি বড় কষ্ট, ই দেশো হকলে হকলরে পছন্দ করে না। দেশো কত বড় বড় বালা বালা পরিবারর ফুড়িন আইএ, বিএ, এমএলএ পাস করি বইতা আছে, লন্ডনি দামান না বললেই বেটা কবুল কইবো, আইবো। এই উচা মোটা ফুড়িন হকল পাইবায়। বুঝা? অয়, অয়, তুমি দেশো যাওগি, দেশো গিয়া বিয়া করিলাও। দেশো যাইতাম কিলা, প্লেনো 9 ঘন্টা, আমার কোমরো বেদনা করে। কোমরো বেদনা অইলে করে কিতা অইলো বা, বেল লাগাইয়া কোমরো যাইবাগি। ও হাসান ভাই, বেটার 9 ঘন্টা প্লেন চড়তে পারতো নায়, বেটার কোমরো ধরি নিবো। তে ই বেটায় বিয়া করতো কিতা লাগিয়া? ও বেটা, সালসা খাইলে তো ঠিক অই যিবো বেটা। সালসা খাইলে ঠিক অয় যদি মনো করো, তে রেডি অও, দেশো গিয়া বালা ঘরর, বালা পরিবারর, জাতিআলা, আড়িআলা, পয়সাআলা দেখিয়া বিয়া এখান তুমি তাইলে দিলাইও নেওয়া। আচ্ছা ভাই। ইতা অউলা জাত পাইবায় তুমি, বুঝছো নি? হ্যাঁ। যদি আতরা দি বাইরা ওই জাত পাংতো নায়। কিতা গো? উতা জাত আছে বা, তুমি ওলা কিতা করো? জাতিআলা ঘরর ফুড়ি বিয়া দিয়া দেবো তোমার লগে। বুঝছো নি? টেকা যা লাগে আমি দিমু। আমার লাখ লাখ কোটি কোটি টেকা ইতা খাইতে। আয়, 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 আয়। শোন ভাই, তাইলে তোর কথাও থাক, দেশো নিয়া বেটারে এখান দেওয়াই লাগতো। অয়, ঠিক আছে। ওই কাম করো, তোমরা যেবলা পারো ব্যবস্থা করো, বুঝছো নি? আমার লাখ লাখ কোটি কোটি টেকা ইতা খাইতো কে? অয়, অয়। কোটি কোটি নায় বে, কুটি কুটি রে বা। ও এক কথা রে বা। এবো হিকাইতা পারলাম না রে বা, হায়। ওইবো। অইবো নে, তে চলো, ও কত থাকুক। অয়। গিয়া একটু হোয়াইট চ্যাপেল যাই তো, ওটা গিয়া একটু আড্ডা মারি ও বাঙালি পাড়াত। বাঙালি পাড়া তাও দেখি তো। ওরে, আমার একটু নতে। ইয়া, ও তো বিয়া করাইয়া তো আমরা দেখা যায়, দেখা সাক্ষাৎ করা লাগবে। বেটায় আমারও কমরো ধরাইলিবো রে বো। তাও ও হাসান ভাই। ওই। আপনারে পাইছি ভালা অইছে। ও বেটার কিগু আরো এগু নাতি জুয়াড়ি। বালা কুনু বুদ্ধিও দেয় না, কুনু যুক্তিও দেয় না। আরে, ইতা পাইতে নায় লন্ডন রে, বালা বুদ্ধি পাইতে নায়, পুরানা পুরানাউ মনো করি। ই কুমিনের কথা মাতিস না, আমার টেকা লইয়া বাগি গেছে। ও বেটা, তালই বাদ দে, তালই বাদ দে, শুনতো একবার।